Hi, my name is Wu Mingsheng. I am studying in St. Conway St. Peter's Primary School. Today I am going to do an experiment about water rockets. 今日我要為大家做一個實驗，叫水火箭。水火箭嘅材料係由氣泵、木塞、水同埋膠樽嚟做嘅。Test 1 Test 2成功。Test 3我而家試下唔用水去推動架火箭。淨係用空氣推動嘅火箭係唔會飛得好高嘅。而家我要加2倍嘅水落去個火箭度，睇下佢會飛得幾高。原來我加2倍嘅水咧，係比頭先再射得更高。佢嘅原理係由氣泵加下空氣，令啲水喺個膠樽度噴出，產生動力。佢同真嘅火箭燃料唔同嘅，真嘅火箭燃料係由液體燃料去推動嘅，呢架火箭係由水去推動嘅。呢架火箭係相當之容易去整嘅，所以大家都可以去試下整呢架火箭。